উ, আ, উ, আ, উ, আ। কটাক দাদু, তোমার কি হইছে? আরে নাতি, মোর কোমরটা সেই কেমন বিষায় রে। হ্যাঁ, কি হইছে, কি হইছে? মোক ক, মোক ক। আরে কায়দান রে, কোমরটা সেই বিষায় দাদু রে। কোথাখানা বিষায়, কোথাখানা, কোথাখানা? এই যে এটে, এটে। ইস রে, কি হইছে? না? কায়দান রে, কি আর হইছে বান? কি ডাঙাইছে নাকি আরো, হায়? না, না, ডাঙাই নাই, কোমরটা সেই বিষায় রে, দাদু ভাই রে। ডাঙাইছে, তুই যে আমার, তুই কিছু ডিটেক্ট করছিস। কি করে? দাদু, এখন চটকি পড়লুং মুই, এখন ভূমিকম্প আসছে। উঠি যাবো দে, মোক ঠেকাইস কে তাই, মানা। আরে তুই ছিল না, মোর ভূমিকম্প আসছে, ভূমিকম্প। ভূমিকম্প? দাদু, তোক দেখি মোকো আমার মন কর মন যায়। এ, কম্প আসিল, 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 উলু দে, উলু দে, উলু দে, উলু দে, উলু দে, উলু দে। ওটা ভূমিকম্প রে। আরে, রুকো রে, মানে তো। স্যার, ভূমিকম্প নাই, স্যার। আরে, রুক, মোকো, এই যে, এই কথাটা কইস তো। দিদা কবু, দিদা, দিদা। আজি পিঠা খাওয়া না হয়। পিঠা খাওয়া না হয়। তা কোন দিন হবে পিঠা খাওয়া? আজি বাদে কালি, ভাদর মাসে। ভাদর মাসে কালি। হ্যাঁ। ঠিক আছে, কমলা। ঠিক আছে। তা আজকে দেখা হবে, হ্যাঁ? ঠিক আছে, যাং মুই। দিদা কবু, হ্যাঁ? আরে নাতি? নাতি ওটে আছে, নাতির ওটে যায়া, উনি তো একটা বউ আছে, মালটা তো সেক্সি মাল আরো, মালটা যায়া পটে পটে মালটার বউটা ছলা খাবে। বা, ছাগল বুড়িটা এটি আর কোনটে রে? এটা তো মরে দিয়ে আসি হচ্ছে রে ছাগল বুড়িটা। এটি তো 2 মিনিটও আর নোয়া যাবে না। এই বুড়া আসলে, মুই তো বিয়ে করেছং, এই বুড়া আসলে মোক ছলে আমার বউটা নিবে। মুই আর এটি নবার না হং রে। মুই যাং। ওই গেল। এই নাতি, শোন, নাতি, শোন, নাতি, শোন, শোন। চুপ! তুই খালি মোক ডাকি যাচ্ছিস। শালা তোর বুড়া, তোর মুই ইয়ে বুঝং না। তুই যে মাল, তোর মুই ইয়েটা বুঝং না। তুই মোক ছলে মোর বউ ইয়ে করবু। শালার বুড়া। তোর মুখে শিল দিয়ে ঠেলে তোর মাথা ফাটে দিমু, শালা বুড়া। নাচিস মোক ডাকে পার না? হ্যাঁ, এটি বসি আছুং, বিড়িটা কি সুন্দর করে টানি লাগছুং। কিন্তু ভয় খাওয়াই দিছে। তুই যে ছাগল বুড়া, তোকে আর মুই না চিনং। চট্টসা, মুখে আরো কইস না। নাতিগুলা কি করে? হ্যাঁ, নাতি পাগলা মনে হয়ে গেছে। তাও তুই যত মোর বালের কথাই ক। তোর মাঝে তো মুই নিয়ে সারিম, নাতি র, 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 নাতি র, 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 মুই যাচ্ছি, নাতি র। অমন নস্কার আলাপ নাই। হ্যাঁ, অমন নস্কার আলাপ নাই। কি কথা আছে? কি কথা? কি? কি কইস তুই? তুই কি কবার চাস তুই? কি কবার চাস তুই? কি কবার চাস? রে, নাতি? হ্যাঁ? মানছি? এখানে ঢোকে দিবে। ঢোকে দিবে, কোনটা ঢোকে দিস তুই মোরটি? ঢোকে দিবে, হ্যাঁ? মস্কা মারিস? এ, ঢোকে দিবে, ঢোকে দিবে। এই যে, মুই কিন্তু এলা একটা ভাল পাং না। তোর এইলা স্বভাব মুই ভাল পাং না, ছাগল, ছাগল স্বভাব। কয়া দিলুম মুই। একদমই ভাল পাং না। একটু দিম একেবারে দিম। শালা টসা, কি টসা? কি কইস তুই? কি কবার চাস তুই? তুই কি কবার চাস? তোর কান টান ঠিক করিয়া যা, টসার বাচ্চা। দেখ দাদু, বেশি ঢোকে দিবে, কি ঢোকে দিম? ঢোকে দিবে কে? শালা নাতি। দেখ, দেখ, তুই কিন্তু লিমিট পার হয়ে যাবা লাগছিস। লিমিট আর কি আর তোর limit, limit? Limit মানে কি মানে? কি কবার চাস তুই? কি কবার চাস? ইংলিশ কস, বাংলাই ক, বাংলাই ক। ইংলিশ টিংলিশ কোনো বোঝে না, বাংলাই ক, নাতি। আচ্ছা, না, তুই ঢোকে দিবে আগে, ঢোকে দিবে। ঢোকে দিবে আগে। ঢোকে দিবে। টসা মারা, টসা মারা। হ্যাঁ, দেখ। কারে? কোনটা? হ্যাঁ, দেখ, ওই যে আমরা দুজন কাই হইলে? হ্যাঁ, ওটা না, দাদু আর নাতি। ও ছাগল বুড়া আর টসা নাতি? হ্যাঁ, হ্যাঁ, হ্যাঁ। দুজনে এক হইছে রে। আচ্ছা, চল আমরা দেখি, আমরা কি করে। আজি যে কি হবে? ও, আমরা দেখি মজা লুটিমু। ইস! ওই, দেখ, ফির আরো ইয়ে করে নাকি আরো? কি? ইনার যে ইয়েটা আছে না, ইয়েটা আছে না, ইয়েটা? ওই যে দাদুর নাতি। ও, হ্যাঁ। নিয়ত চায় দাদু। সত্যি, কাউকে কইস না আবার। Sexy, sexy, sexy. ও, চল দেখি আসি। আবার নাতিলে দেখি। মজা তো হবে না, আজকে দেখি। আজি চল, আজি দাদুর নাতি। আজকে ফাইট দেখি আসি। ফাইট। কি ফাইট? ফাইট। এই, দেখ, দাদু, মুই এত কিছু বুঝিস চাং না, ঠিক আছে? তুই মোক কিয়া ডাকালু? তুই খালি ক তো মোক, ক তো খালি। মোর একটা বউ লাগবে। হ্যাঁ? মোর একটা বউ লাগবে। ও, স্যার, এগুলা কাজ মুই একদম করিস চাং না, জানিস? এগুলা কাজ মোক একদম ভালোই লাগে না। এই যে যাম, মানসিটা আসিম, এই যে আরো যাম আসিম, যাম আসিম, যাম আসিম, যে একদমই ভাল লাগে না, বুঝছিস? যাম আসিম, তুই যাবো কোটে রে? তা তুই না নক্ত করলি রে, কি জানি কয়, কি জানি জায়গাটার নাম? ইস। এ, তোসা মারা, তোসা, তোসা। আরে দাদু। আমার ওটা বউ লাগবে, মানে একটা বউ দিয়ে কোনো হয় না, আমার আরেকটা বউ লাগবে। ও, তুই এইটা কলু? হ্যাঁ। মুই মানসিটা যাম, হ্যাঁ। আরো আসিম, আরো যাম, তোর আরো যাওয়া খাওয়া তো আসা খাওয়া না, মোর একটা বউ খুঁজি দে একটা। নালে তোর, আরে তুই, নালে শোন, মুই নাতি কি কং, নালে তোর বউ, নালে মোক দে। ও, তুই এই বাবা রে, এই শালা, এটা আগত কবুতর না দাদু। আরে, এত আচ্ছা, ইয়া। নাতি তার মানে বুঝি গেছে, হ্যাঁ, বুঝি গেছে। এই তো। এই, তুই আগত তো গবু। হ্যাঁ। আরে, পশ্চিম পাড়াত একটা ইয়া আছে, ছাগল আছে। ওই ছাগলটা মারিবার জন্য মুই যে কত চেষ্টা করি লাগছুং। তুই এ কথাটা যদি আগত কলু হয়, তাহলে দাদু নাতি দুইজনে যে ছাগলটা নিয়ে আসলি হয়, জানিস? শোন নাতি, ছাগল না হয়। শোন নাতি, ছাগল না হয়। তা শোন, তোর বউ নালে মোক দে, নালে একটা মোর বউ খুঁজি দে। মোর একটা বউ দিয়ে কিছু হয় না। হে শালা রে, তোমরা তো মোক এই কথাটা আগত কইলে না হয়, এত ক্যাসাল পারলুম, বুঝেন না এই কথা। ক্যাসাল বেসাল নিয়ে তোর কি হচ্ছে তা হচ্ছে ফের জানো না, মোর একটা বউ খুঁজি দে রে। ওই, ভালো কথা তো, তুই যে মোক এই কথাটা নক্ত করলু, দিদা জানে? দিদা? জানে দিদা? না, জানে না। জানে না? না। চল তো দিদার ওটি চল। এই ছাগলটা যে যদি আনি পরে দিদা যদি না জানে, দিদা যদি ক্যাসাল করে? তো ছাগল মাগল। কি ছাগল মাগল না খায়? ছাগলটা আনি দুইজনে মারিয়ে অর্ধেক অর্ধেক ভাগ করে দিমু। তুই না নক্ত করলু রে ছাগলের কথা রে। এ, টসা মারা, শালা, এটা শুনিয়ে মস্তুন। তোক কলুং, শালা, টসা মারা বুড়িয়া, তোক কলুং একটা, তোর বউ, মোক একটা বউ লাগবে। আরে, সেটা তো মুইও কবা লাগছুং না। ছাগলটা আনিয়ে মারিয়ে দুইজনে খামু। রে, ভাল রে, টসা মারা, শালা, আমার একটা বউ লাগবে, বউ, না তোর বউ, নালে মুই গেলুং আনিবার। ইনে একদমই বুঝে না রে, নাতি টেনে না, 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 রে, থুক্কু, থুক্কু। এই দাদুটা রে, দাদু। ছাড়, নাতি তো সে ফুটকি তো ফুটে নেবো, বলে চলো, নাতি। এই নাতিটা, না, না, দাদু, থুক, আরো থুক্কু। আরে শোন, মোর কথাটা শোন, মোর থুক্কু মুক্কু রাখ, মোক একটা বউ খুঁজি দে, না, ওটা তোর বউ মোক দে। ও, মোর ছাগলক তোক দিম, আদি। ছাগল মাগল না রে, শোন, নাতি বাচ্চা, মোক একটা বউ খুঁজি দে, না, তোর বউ দে, সেক্সি মালক। ও, এ পেপসি খাবো, পেপসি দোকান থেকে। মারা, শোনে একটা, আর একটা সাথে মারা। মোর কথাটা আগে শোনো। কথা। মুই আরো তোমাক কং একটা ভালো কথা বুঝিয়া। ভালো কথা না, খারাপ কথা। ওই যে পশ্চিম পাড়াত দুইটা ছাগল আছে। একটা ছাগল। আরে দাদু, বুঝলুম তো ছাগলের মাথাটা নিবেন না, কোনো ছাগলের একটা বিচি দুইটা নিবেন তো। হ্যাঁ। তুই কি লাগাইছে রে? দাদু আর নাতি। একজন কয় ছাগল লাগবে, একজন কয় বউ লাগবে। একটা কয় ছাগল লাগবে। এই ছাগল বউ নিয়ে তো ক্যাঁচা লাগিয়ে লাগছে। হ্যাঁ, দাদু নাতি, আমরা কি করবো? ও হ্যাঁ তো, দাদু তো সবগুলো বিয়ে করে, দাদু বা কয়টা বিয়ে করছে জানিস? এই বুড়ো বয়সে এত শালা চেংড়ি চেংড়ি করে রে, নেই রে। এত কি এক ইনার চেংড়ি লাগে, চেংড়ি লাগে, চেংড়ি লাগে, চেংড়ি। শালা তোর ছাগলও লাগবে না, তোর মাইয়াকও লাগবে না, তোর কিছুই লাগবে না। শালা তো আমি গেলুম। আর বাকি জীবনটা শালা আমার মাইয়া আমি কাটাম। ও দাদু, এই কথা। যা, যা, মুই ওই যে ইয়া, কি জানি কয়? যাম আর আসিম, যাম আর আসিম, যাম আর আসিম। দাদু, যা রে তুই, মুই যাম আর আসিম।